พี่น้อง เป็นการสูญเสียของวงการหมอลำเฮาอีกครั้งหนึ่งแล้ว ผู้ข้าขอแสดงความเสียใจกับครอบครัวของสไปร์ท ธนัทพงษ์ สไปร์ท ธนัทพงษ์ อดีตพิธีกรศิลปินแห่งรัตนศิลป์อินตาไทยราษฎร์ พี่น้องเอ๋ย เป็นศิลปินอีกผู้หนึ่งที่มากด้วยความสามารถดี เป็นพิธีกรเทิงเวทีนี่ โถๆ สุดยอดเด้อ ลำหมอลำสังวาสอีพ่ออินตา เล่นหมอลำก็สมบทสมบาท เล่นตลกก็ได้ น้องสไปร์เนี่ย ช่างเทคนิคก็เป็น ช่างไฟก็เป็น พี่น้องเอ๋ย เกิดเสียชีวิตกะทันหัน กูจ๋าหาแล่น เก่ง ธนกร ฟ้าหงส์เหิน ลาวมาโพสต์ว่าจั่งซี้ล่ะ น้องถูกไฟช็อตสมองขาดออกซิเจนเป็นเวลานาน หมอปั๊มช่วยชีวิตสุดความสามารถ และน้องก็ได้จากพวกเราไป RIP สไปร์ท ธนัทพงษ์ พะนะว่า โอ้ย หลุดโตนชาติแท้เนาะ อีพ่อข้อยเอ๋ย ไปแบบกะทันหัน กูจ๋าหาแล่น มากด้วยความสามารถ ตั้งแต่กี้ โอ้ย อยู่เวทีรัตนศิลป์ ผู้ใดสิบ่รู้จักสไปร์ ธนัทพงษ์ คันผู้ใดเป็นเอฟซีทางรัตนศิลป์ต้องรู้จักน้องสไปร์ พี่น้องเอ๋ย แต่ว่าฤดูกาลนี้ 67 68 นี่ สไปร์มาอยู่กับหมอลำตั๊กกศิลา วัฒศิลป์ พี่น้องเอ๋ย หลังจากเพิ่นปิดฤดูกาลแล้ว ตั๊กกศิลาปิดฤดูกาลแล้ว ก็เอาขันข้าวตอกดอกไม้ไปอำลาหัวหน้าวงเพิ่นเรียบร้อย ผู้หลักผู้ใหญ่ทางวงเพิ่นเรียบร้อย แล้วก็มายกขันห้าให้กับอีพ่อดาบส ฤดูกาลหน้าสิมาเป็นศิลปินแห่งปฐมบันเทิงศิลป์เด้ 68 69 นี่สิมาอยู่ปฐมบันเทิงศิลป์ แต่ระหว่างนี่เป็นระหว่างที่พัก เพราะตั๊กกศิลาน่ะปิดวงแล้ว อยู่เฮือนอยู่ซาน เกิดไฟฟ้าช็อต พี่น้องเอ๋ย โอ้ย ตาดึกโตนชาติให้อีพ่อเอ๋ย กำลังสิได้มาอยู่ปฐม แล้วก็โพสต์ว่าขอบคุณอีพ่อดาบส ขอบคุณปฐมที่ให้โอกาส หันบ่ทันได้มาขึ้นเวทีซ้ำ อีพ่อเอ๋ย หลุดโตนชาติให้ ทางบ้านรัตนศิลป์ก็มาแสดงความเสียใจนำ พี่เจี๊ยบ ฐิติมา อันนางเอกเจี๊ยบก็มาแสดงความเสียใจนำ พระเอกหนึ่ง สุรชาติก็มาแสดงความเสียใจนำ แล้วก็พาลูกหาวาศิษย์ พาชาวรัตนศิลป์อินตาไทยราษฎร์ไปร่วมงานศพอย่างดีพุ้นตั๊ว สมกับเป็นผู้หลักผู้ใหญ่อยู่ อาจารย์หนึ่ง สุรชาติก็ได้ พี่น้องเอ๋ย บัดนี้หมอลำตั๊กกศิลา วัฒศิลป์ก็โพสต์แสดงความเสียใจพร้อม พี่น้อง โอ้ยเนาะ ธรรมดาเนาะ ชีวิตคนเฮาพี่น้อง บ่แน่บ่นอนเด้ กำลังว่าสิได้มาขึ้นปฐมบันเทิงศิลป์ เอาขันดอกไม้ เอาข้าวตอกดอกไม้ไปไหว้อีพ่อดาบสอย่างดี ตั้งจิตตั้งใจ ตั้งใจมาแต่บ้าน ฤดูกาลหน้าสิขึ้นรับปฐมแท้แน่นอน พันเบิดบุญก่อนซ้ำ อีพ่อเอ๋ย จั่งซี้ล่ะ เพิ่นว่าชีวิตบ่แน่บ่นอน คนเฮานี่มีเกิดแก่เจ็บตาย หญิงหรือชายกะดังกันพ่อดาม คนผู้งาม คนผู้ฮ้ายกะเบิดไปบ่เหลือดอก หัวหงอกหัวดำแท้กะไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ข้างคือความชั่วกับความดี คันเว้าให้แม่นอีหลีคือบาปกับบุญสิคอยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าให้พาทำกันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำต่างผ้าพระเมตไตรย พี่น้องเอ๋ย ไปเบิดซุผู้ซุคน บ่เว้นหัวดำหัวดอน ไปนำกันเบิด ไปท่อนอยู่โคกผีปลาหลอกนำกันเบิด บ่มีผู้ใดสิอยู่ค้างฟ้า พี่น้องเอ๋ย เด็กน้อยก็ไปคือกันเด้ อย่าเข้าใจว่าการตายนี่เป็นอาชีพของผู้เฒ่าเด้ เด็กน้อยก็ไปคือกัน เด็กน้อยน้อยบ่โดนก็สิเฒ่า เขาสิเอิ้นว่าคนแก่หลานเหลนลูกเต้าเต็มบ้านครับพะลาน บ่ทันนั้นทันโดนก็ตายหนีจากพรากผัวเมียและลูกน้อยไปจ้อยบ่ตาวมา ภรรยาหรือผัวแพงเอ้ย ก็ไปส่งฮอดแค่ดอนป่าช้า เผาแล้วก็เลิกลา ไฮ่นานาดี เงินคำแก้วงัวควายม้ามิ่ง เอาไปนำก็บ่ได้ เอาให้ก็บ่เอา เอาไปบ่ได้จักอัน จักอันจักอย่างพี่น้องเอ๋ย เพิ่นจั่งให้ว่าให้ฟังคำพระพุทธเจ้าตรัสสั่งเทศนา อย่าสู่พากันหลับนอนนั่งง่วงเมาง่วง ให้ติดตวงเอาไว้คำสอนพระองค์ว่า ให้มีทาน มีศีล มีภาวนา ใจใสๆ ดังแก้ว ให้จำไว้ อย่าได้ลืม สัตว์ว่า เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ